พี่น้อง ข่าวดีสำหรับเอฟซีหมอลำคำผุนร่วมมิตร เพิ่นออกซิงเกิลใหม่ พระเอกใหญ่พระเอกน้อย ระหว่างพระเอกหนึ่ง พระลานไส้ และพระเอกไม้ จิรพัฒน์ พี่น้องเอ๋ย หลังจากไม้ จิรพัฒน์ พระเอกน้อยเข้ามาเสริมทัพอยู่คณะเดียวกันกับคำผุนร่วมมิตร พี่น้อง ตอนแรกคนก็พะวงสงสัย เอ๊ะ พระเอกน้อยมา พระเอกใหญ่สิถอยออกบ่ หนึ่ง พระลานไส้สิถอยออกบ่ หนึ่ง พระลานไส้ก็มายืนยันแล้วว่าบ่ไปใด อยู่กับอีพ่อวิทูล อยู่กับคำผุนร่วมมิตรเหมือนเดิม เพื่อความแน่ใจ อีพ่อวิทูลจับออกซิงเกิลร่วมกันเลย พอแต่น้องไม้เข้ามาอยู่ปั๊บ ให้ร้องเพลง ออกซิงเกิลร่วมกันเลย ผู้สาวมักอ้ายบ่ ผู้สาวมักอ้ายบ่ เป็นซิงเกิลคู่ระหว่างไม้ จิรพัฒน์ และหนึ่ง พระลานไส้ พี่น้องเอ๋ย โอ้ย คอสตูมจับมาแต่งองค์ทรงเครื่อง แต่งหน้าทาปาก ผู้หล่อหล่อ หนึ่งก็หล่อหล่อ ไม้ จิรพัฒน์ก็หล่อหล่อปานเทพบุตรเทพดา อีพ่อเขาเอ๋ย ปอยรวยปอยลาย หล่อใหญ่หล่อน้อย แต่ก็หล่อพอปานกัน โอ้ย หน้าตาดี ผู้สาวเห็นน่ะกรี๊ดสนั่นปั่นพื้น ผู้ชายแท้นะคะ ผู้ชายแท้นะคะ จากพระเอกคำผุนร่วมมิตร แต่งองค์ทรงเครื่องแต่ละชุดแต่ละชุด ซุมเจ้าเบิ่งแหม ปอยรวยปอยลาย โอ้ย อ่อนซ้อนให้ อยากปั้นข้าวบ่ายจักคำเด้เนาะ อีพ่อเอ๋ย หน้าตาดีๆ จังซี่ยามกี้ได้พากันเบ่งบ่บุ หล่อโพดหล่อคักหล่อแน่ ผู้สาวมักอ้ายบ่ มักแม่ มักแม่ ผู้สาวมักอ้ายบ่ ชื่อซิงเกิลเพิ่นน่ะ พี่น้องเอ๋ย บ่ว่าสิใส่ชุดเสื้อกล้าม ใส่ชุดหนังสีดำ โอ้ย หล่อไปแบบหนึ่ง ใส่ชุดอิหยังก็ ใส่ชุดอันเพวากาฬสินธุ์ติ อันสีชุดแดงๆ นั่นแหม อันนี้ก็หล่ออีกวาดหนึ่ง พี่น้องเอ๋ย ใส่ชุดจั่งใดอะ คือจั่งสียีนส์สีน้ำเงินนั่นก็หล่ออีกทรงหนึ่ง ใส่ชุดใดก็หล่อเบิด พระเอกน้อยพระเอกใหญ่คำผุนร่วมมิตรออกซิงเกิลคู่ โอ้ย ปีนี้ละคำผุนสิดังระเบิดเถิดเทิง พี่น้องเอ๋ย แต่ว่าฤดูกาล 67 68 ก็รับงานบ่หวาดบ่ไหว 69 70 เด้อบัดนี้ โอ้ ต่อไป 68 69 เนาะ โธ่ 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 เขาเจ้าว่าสิปังสิดังกว่าเก่าพะนะว่า งานก็เข้ามาเรื่อยๆ เข้ามาเรื่อยๆ บ่ทันปิดฤดูกาลเทื่อเด้ ขนาดฝนตกฝนลงก็บ่ทันปิดเทื่อ ยังเดินหน้าทำการแสดงอยู่นะคะ เพราะว่างานยังมีอยู่ค่ะ ฤดูกาลหน้าแฮ่งสิโพดโพกกว่านี้ หลังจากออกซิงเกิลใหม่ ผู้สาวมักอ้ายบ่ ถ้าไปกดไลค์กดแชร์ ถ้าไปเพิ่มยอดวิวนำกัน พี่น้องเอ๋ย ให้พากันปังๆ ให้พากันดังๆ ยอดวิวแตกล้านแตก 10 ล้าน 100 ล้านเด้อพ่อเขาเอ๋ย ผู้สาวมักอ้ายบ่ จากไม้จากหนึ่ง ก็ให้มีเอฟซีเข้ามาหลายๆ คนเข้ามาเบิ่งหลายๆ เงินคำแก้วไหลมาคือน้ำแกง ไปแสดงทางใดแท้ เอฟซีแตกจนๆ จนล้นอ่างสนาม มาลัยล้นคอล้นแขนเด้อ พระเอกใหญ่ พระเอกไม้ พระเอกหนึ่ง พระเอกใหญ่ พระเอกน้อย พากันเข้าไปกดไลค์กดแชร์ อย่าลืมนะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ